여러분, 우리가 보통 의학적인 진단이나 처방을 이야기할 때는 어떤 정밀함에 대한 기대치가 있잖아요. 마치 공학처럼요. 팔이 부러지면 엑스레이에 그 삐뚤어진 하얀 뼈의 선이 딱 명확하게 나타나고 의사는 그걸 가리키면서 자, 여기가 문제네요. 이렇게 말하죠. 되게 이분법적이고 아주 깔끔합니다. 네, 그렇죠. 그 눈에 보이고 범주화할 수 있는 명확함이라는 게 인간한테 엄청난 안도감을 주니까요. 내 문제가 시각적으로 탁 확인되는 순간 해결책도 존재하겠구나 하는 믿음이 생기거든요. 맞아요. 바로 그거죠. 하지만 인간의 뇌신경 발달이나 내면의 상처 혹은 그 치유나는 영역으로 발을 들이는 순간 그 엑스레이 기계는 갑자기 고장 나버립니다. 마음이 얼마나 다쳤는지, 반대로 얼마나 회복되었는지 흑백 사진으로 찍어낼 수가 없잖아요. 우리가 마주하는 진단의 풍경이 갑자기 굉장히 흐릿하고 좀 복잡해집니다. 아, 그야말로 진단적 진흙탕이죠. 지금까지 우리가 흔히 쓰던 힐링이나 치유라는 단어들이 비즈니스 시장에서 종종 되게 공허하게 들렸던 이유도 사실 바로 그겁니다. 증명할 수가 없었으니까요. 자, 이 내용부터 한번 본격적으로 파헤쳐 보죠. 오늘 우리 딥다이브의 미션은 바로 여기서 시작됩니다. 우리는 대체 왜 여행을 떠나는가? 이 본질적인 질문을 뇌과학의 관점에서 완전히 뒤집어 볼 거고요. 거기서 멈추는 게 아니라 이 눈에 보이지 않는 치유의 과정을 어떻게 객관적인 데이터로 뽑아내서 현대의 플랫폼 비즈니스로 연결할 수 있는지까지 깊게 파헤쳐 볼 겁니다. 네, 아주 기대가 되는데요. 흥미로운 자료가 하나 있습니다. 바로 국립공주대학교 스마트 의료 웰리스 관광대학관 이용근 교수님이 진행하신 관광 플랫폼 창직론 학부 수업의 9주차 종합 토론 내용인데요. 이 자료가 정말 기가 막힌 게 학생들이 단순히 호텔 예약이나 여행 코스를 짜는 수준이 아니에요. 어떻게 하면 인간의 뇌를 해킹해서 진정한 치유를 끌어내고 그걸 비즈니스로 만들지 막 치열하게 논쟁을 하고 있습니다. 그쵸. 이게 관광학이라는 어떤 단일 학문의 경계를 완전히 부숴버린 토론이라고 하더라고요. 뇌과학의 신경가소성, 심리학의 행동통제기술, 플랫폼의 인프라, 그리고 인문학적인 통찰까지 다 하나로 융합되어 있습니다. 그러니까 여행을 단순한 소비가 아니라 뇌를 재배선하는 의료적 개입이자 미래의 핵심 산업인 K-메디웰 비즈니스의 청사진으로 바라보고 있는 거죠. 와, 청사진. 그럼 가장 밑바탕이 되는 뇌과학 이야기부터 한번 들어가 보죠. 우리 뇌에는 그 선조체랑 해마라는 두 가지 중요한 영역이 끊임없이 줄다리기를 하고 있다고 합니다. 선조체는 쉽게 말해서 자동주행 모드예요. 우리 퇴근길에 막 딴 생각을 하면서 운전했는데 정신 차려보니 집 주차장이네? 이런 경험 다들 있으시잖아요. 다들 한 번쯤 겪어보셨을 겁니다. 네, 늘 가던 길이나 익숙한 패턴을 처리하면서 뇌의 에너지를 확 아껴주는 역할을 하는 거죠. 반면에 해마는 새롭고 낯선 자극을 인식하고 내가 전혀 알지 못하는 공간과 상황에 대한 새로운 지도를 그리는 아주 창조적이고 적극적인 엔진입니다. 그 선조체가 익숙한 편안함이라면 해마는 낯선 생존의 영역인 셈이죠. 여기서 진짜 중요한 건 인간의 뇌가 엄청난 에너지를 소비하는 기관이라는 사실입니다. 몸무게의 2%밖에 안 되는데 에너지는 20%를 넘게 쓰거든요. 뇌 입장에서는 웬만하면 선조체를 그냥 켜두고 에너지를 좀 아끼고 싶어 하겠네요. 해마를 계속 팽팽하게 돌리는 건 되게 피곤한 일이잖아요. 정확합니다. 바로 그 지점에서 아주 무서운 현대의 부작용이 발생합니다. 자료에 인용된 캐나다 맥길 대학의 연구를 보면요. 영국 런던의 그 복잡하고 불규칙한 골목길을 내비게이션 없이 머릿속 지도만으로 운전하는 택시기사들은 일반인보다 해마의 부피가 물리적으로 훨씬 컸습니다. 와, 물리적으로요? 네. 근데 GPS, 그러니까 내비게이션에 전적으로 의존하게 된 사람들은 어떻게 되었을까요? 뇌는 이제 내가 굳이 에너지를 써서 길을 기억하고 지도를 그릴 필요가 없네. 기계가 대신 다 해주니까 이렇게 판단을 해버립니다. 그리고 극강의 에너지 효율을 위해서 해마와 연결된 시냅스를 스스로 툭 끊어버리죠. 와, 세상에. 기계가 길을 찾아주니까 뇌가 알아서 자기 신경망의 전원을 그냥 차단해버리는 거군요. 이거 들으니까 GPS는 결국 우리 뇌의 근육을 대신 써주는 깁스나 다름없네요. 우리 다리 다쳐서 깁스 오래 하고 있으면 뼈는 붙을지 몰라도 근육은 다 쪼그라들잖아요. 아주 정확한 비유입니다. 그 AI나 기술이 주는 극강의 편리함이 사실은 우리 뇌를 위축시키고 있다는 거죠. 맞아요. 이 맥락에서 수업 중 한 학생이 욜드 세대, 즉 시니어 세대를 위해 제안한 여행 상품 아이디어가 저는 정말 충격적이었습니다. 핵심 가치가 보통 생각하는 안락함이 아니라
의도적 헤매기예요. 어르신들한테 그냥 종이 지도 하나 던져주고 낯선 골목을 땀 흘리면서 스스로 찾아가게 만드는 겁니다. 보통 우리가 시니어 여행하면 떠오르는 게 최고급 버스에 문 앞까지 다 데려다주는 그런 편안한 패키지잖아요. 근데 이 학생은 육체적 편안함이 오히려 인지적 퇴화를 가속한다는 사실을 딱 간파한 겁니다. 맞아요. 종이 지도를 들고 가다가 길을 잘못 들고 현지인한테 막 손짓 발짓 섞어가며 길을 묻는 그 번거롭고 낯선 불편함, 그 과정에서 발생하는 스트레스와 자극이 쪼그라든 해마의 시냅스를 다시 강제로 연결시킵니다. 물리적인 뇌의 신경 가소성을 회복시키는 아주 강력하고 직접적인 디지털 치료제가 되는 거죠. 우리가 흔히 말하는 그 힐링 여행의 개념이 여기서 완전히 박살이 나네요. 선베드에 누워서 칵테일 마시고 쉬는 게 뇌과학적으로는 전혀 힐링이 아니라는 거잖아요. 근데 교수님도 사람인데 과연 이런 스마트폰이나 AI가 주는 그 달콤한 편리함의 독에서 온전히 자유로우실까요? 쉽지 않죠, 사실. 그러니까요. 자료를 보면 교수님 스스로도 AI가 만들어내는 그 되게 매끄럽고 완벽한 결과물에 의존하시다가 어느 순간 본인만의 고유한 냄새가 싹 빠져버렸다는 걸 깨달은 적이 있다고 고백하십니다. 지식과 정보를 다루는 학자일수록 그런 매끄러운 관념의 세계에 갇히기가 훨씬 더 쉽거든요. 그래서 교수님이 직접 실천하신 처방전이 시사하는 바가 되게 끕니다. 통제된 실내랑 노트북을 아예 버리고 숲으로 가서 펜과 종이만으로 생각을 정리하고 심지어 맨발로 차가운 흙과 돌을 밟는 어싱을 하셨다고 해요. 어싱까지요? 네, GPS 없이 낯선 소도시의 골목을 무작정 막 걷기도 하시고요. 그러니까 예측 가능하고 아주 안전한 하이퍼 리얼리티의 세계에서 빠져나와서 날 것 그대로의 낯선 사건의 세계로 자기 육체를 강제로 확 밀어 넣은 겁니다. 뇌를 다시 재배선하려면 그렇게 땀 냄새 나는 진짜 물리적인 충돌이 필요하다는 거군요. 자, 여기까지 들으면 여행이 뇌를 진화시키는 생물학적 메커니즘은 완벽하게 이해가 됩니다. 근데 이걸 비즈니스로 만들려면 또 다른 되게 거대한 장벽이 하나 있어요. 어떤 장벽일까요? 수업 중에 장서영 학생이 부모님이 운영하시는 쌈밥집 이야기를 꺼냈거든요. 손님들이 되게 정성스러운 음식과 따뜻한 대화를 나누면서 마치 치유를 받는 듯한 온기를 느끼고 돌아간다는 아주 아름다운 이야기였습니다. 근데 누군가 그래서 그 식당이 사람을 치유한다는 증거가 뭡니까? 이렇게 물으면 손님들이 기분 좋다고 했어요. 라는 에피소드 말고는 내밀 수 있는 게 없잖아요. 맞아요. 바로 그 한계가 주관적 감상에서 끝나버리는 기존 관광산업의 가장 큰 맹점입니다. 이용근 교수님이 강조하시는 미래산업, 즉 과학적 웰니스는 그 따뜻한 온기를 객관적인 데이터와 증명 가능한 내러티브로 딱 전환하는 작업이거든요. 네네. 실제로 2026년 4월 9일부터 치유관광산업 육성에 관한 법률이 본격적으로 시행이 됩니다. 이제는 국가나 소비자가 여기 오면 힐링됩니다 하는 막연한 광고 문구를 절대 그냥 믿어주지 않아요. 법적, 과학적 기준으로 그 치유를 스스로 증명해내야만 산업으로서 인정받는 그런 시대가 열린 겁니다. 여기가 진짜 흥미로운 지점인데요. 근데 잠깐만요. 저는 사실 이 부분에서 약간 본능적인 거부감이 듭니다. 여행의 로맨스라는 게 있잖아요. 낯선 곳에서 느끼는 그 몽글몽글한 감정, 사람과 사람 사이의 따뜻한 온기. 근데 이걸 갑자기 막 뇌파 측정기 같은 차가운 기계로 당신의 힐링 수치는 85점입니다. 이렇게 평가해버리면 그 인간적인 감성이 너무 싹 메말라버리는 것 아닐까요? 데이터라는 되게 차가운 칼날이 여행의 낭만을 막 난도질하는 느낌이거든요. 이건 정말 중요한 질문을 던져주네요. 예술과 공학이 딱 부딪힐 때 항상 나오는 되게 자연스러운 반응입니다. 하지만 우리가 데이터를 너무 기계의 관점에서만 보고 있는 걸 수도 있어요. 차가운 센서가 향하는 궁극적인 목적지는 결국 뜨거운 인간의 회복이거든요. 인간의 회복이요? 네. 예를 들어서 뉴로하모니 같은 뇌파 측정 기술을 여행과 결합했다고 가정을 한번 해보죠. 숲을 걷기 전과 후의 뇌파를 측정합니다. 눈에 보이지 않던 깊은 안도감은 알파파의 증가라는 수치로 명확하게 나타납니다. 그리고 복잡했던 머릿속이 막 맑아지면서 현재에 온전히 몰입하는 감각은 SM알파의 활성화로 그려지죠. 턱관절이 맴돈던 긴장감 같은 건 스트레스 호르몬인 코르티솔 수치의 급감으로 딱 증명이 되고요. 그러니까 차가운 숫자가 낭만을 파괴하는 게 아니라 오히려 내 안에서 일어나고 있는 기적 같은 변화를 내 두 눈으로 직접 확인하게 해주는
어떤 거울이 되는 거군요. 내가 돈과 시간을 들여서 지금 정말 제대로 쉬고 있는 게 맞나 하고 끊임없이 스스로를 의심하죠. 맞아요. 항상 의심하죠. 네. 그때 데이터가 당신의 뇌파가 지금 완벽한 휴식 상태에 진입했습니다. 이렇게 객관적으로 딱 지지를 해줄 때 소비자의 뇌는 비로소 완전히 방어 기제를 내리고 훨씬 더 깊은 치유의 단계로 들어갑니다. 이것이 바로 감성적인 자원과 임상적 인프라가 결합된 K-메디웰 모델의 본질적인 강력함이에요. 확실한 실내 위에서만 진정한 릴렉스가 가능하니까요. 와, 완벽하게 납득했습니다. 오히려 그 데이터가 없으면 계속 나 지금 힐링하는 거 맞나 하고 스스로 검열하느라 더 피곤해질 수도 있겠네요. 그렇죠. 자, 그럼 이제 낯선 자극을 통해 해마를 재배선하는 기획도 짰고 그걸 뇌파로 증명할 데이터 임상 인프라도 갖췄습니다. 완벽한 치유관광 상품이 딱 나왔어요. 이제 이걸 시장에 던져야 하잖아요. 수업에 참여한 여러 학생들이 이 상품을 세상과 연결하기 위해 스마트 스토어 같은 플랫폼 실습을 하면서 아주 엄청난 깨달음을 얻게 됩니다. 아마 학생들은 스마트 스토어를 처음에는 단순히 물건 올려놓고 파는 가판대 정도로 생각했다가 큰 코를 다쳤을 겁니다. 플랫폼은 단순한 웹사이트가 아니라 소비자의 신뢰가 오롯이 담기는 그릇이자 눈에 보이지 않는 거대한 디지털 부동산이거든요. 네, 그 자료를 보면서 저도 진짜 혀를 내둘렀던 게 스마트 스토어의 URL, 즉 상점 주소는 처음에 딱 한 번 정하면 절대 수정을 할 수가 없대요. 심지어 마음에 안 들어서 탈퇴를 하고 다시 가입하려고 해도 무려 사실 5일이라는 재가입 금지 페널티를 받게 됩니다. 트렌드가 하루가 다르게 막 변하고 1주 만에 쇼츠를 휙휙 넘겨버리는 시대에 무려 45일 동안 아무것도 못한다뇨. 이게 그냥 플랫폼의 까다로운 약관 정도로만 보이지가 않더라고요. 현실 세계의 오프레인 병원 건물이라고 생각해 보시면 이해가 되게 쉽습니다. 환자들이 찾아오는 병원 위치를 막 갑자기 길 건너편으로 옮기거나 간판 이름을 매일매일 바꾸면 어떻게 될까요? 완전 혼란에 빠지겠죠? 그렇죠. 환자들은 혼란에 빠지고 신뢰는 아예 바닥으로 떨어집니다. 플랫폼의 45일 페널티도 똑같아요. 치유를 파는 공간이라면 그 디지털 입구부터 묵직한 신뢰감과 절대 변하지 않는 정체성을 가져야 한다는 겁니다. 거대 자본 없이도 플랫폼을 통해 창직을 할 수 있는 시대지만 그 인프라의 주춧돌을 놓는 일은 현실의 건축만큼이나 엄청나게 무거운 책임감이 따른다는 걸 시스템으로 강제해버리는 거죠. 와, 시스템으로 강제한다. 근데 이 플랫폼 비즈니스를 하다 보면 어쩔 수 없이 또 효율의 유혹에 빠지게 되잖아요. 한 학생이 교수님께 아주 뼈 때리는 고민을 토로했어요. 요즘 AI 쓰면 알고리즘이 좋아하는 화려한 상세 페이지나 기획안을 남들보다 10배는 빨리 뽑아낼 수 있습니다. 근데 치유관광은 사람의 마음을 건드리는 진정성이 생명이잖아요. AI가 1초 만에 찍어낸 매끈한 결과물이 고객에게 알맹이 없는 가짜로 들통나면 어떡하죠? 이런 질문이었어요. 기술의 효율성이랑 인간의 진정성 사이에서 아주 정확하게 딜레마를 짚어냈습니다. 여기에 대해서 교수님이 제시하신 해결책이 바로 7대3의 법칙입니다. 핵심은 AI를 배척하라는 게 절대 아니에요. 전체 업무의 70%, 즉 시장 키워드 분석, 번역, 예약 시스템 구축, 안전망 확보 같은 아주 방대하고 반복적인 작업은 AI와 알고리즘의 극강의 효율성에 완전히 맡기라는 겁니다. 하지만 나머지 30%는 절대 기계한테 넘겨선 안 된다는 거군요. 네, 맞습니다. 그 30%는 고객이 여행지에서 직접 마주하게 될 의도된 불편함, 낯선 골목에서 길을 잃었을 때 느끼는 막막함, 그리고 그것을 스스로 극복해내면서 얻는 성장의 시나리오입니다. 이건 기획자 본인이 직접 땀 흘리면서 현장에서 겪은 고뇌와 서사에서만 나올 수가 있거든요. 데이터가 예측하지 못하는 그 인간적인 마찰음, 그것이 반드시 30%를 채워야 합니다. 이 7대3의 법칙을 들으니까 저는 그 최고급 파인다이닝 레스토랑의 주방이 딱 떠오릅니다. 주방에 있는 최신식 오븐, 1도 단위로 온도를 맞추는 스위드 기계, 막 정밀한 타이머, 그러니까 완벽한 조리 환경의 70%를 세팅해주잖아요. 인간보다 훨씬 더 정확하게요. 그렇죠. 기계가 훨씬 정확하죠. 네. 하지만 결국 손님들의 눈을 번쩍 뜨이게 하고 마음을 훔치는 건 셰프가 접시가 나가기 직전에 자신의 직감과 경험을 믿고 탁 뿌리는 한 꼬집의 독창적인 향신료잖아요. 그 30%의 인간적인 터치, 사람만이 만들어낼 수 있는 변칙적인 서사가 없다면 그건 그냥 공장에서 찍어낸 밀키트에 불과하겠죠. 와, 완벽한 비유입니다.
AI가 아주 매끄럽게 구워낸 70%의 도화지 위에 창직자가 자신의 철학이라는 30%의 향신료를 확 뿌리는 겁니다. 그 결합이 결국 소비자들의 해마를 강타하고 지갑을 열게 만드는 굳건한 내러티브가 되는 거죠. 자, 그럼 이제 오늘의 하이라이트라고 할 수 있는 그 30%의 서사가 완전 극한으로 치달은 사례 하나를 들여다보겠습니다. 충남 예산에 있는 살목지라는 저수지 이야기인데요. 한 학생의 심층 분석에 따르면 공포영화 살목지가 개봉하고 나서 되게 믿기 힘든 일이 벌어졌다고 합니다. 무려 새벽 1시에 149대의 차량이 그 엄청 음산하고 귀신이 나온다는 실제 저수지로 꾸역꾸역 몰려들었다는 거예요. 여러분, 이거 상식적으로 이해가 되시나요? AI가 가장 빠른 길 다 알려주고 모든 게 통제된 안전한 세상에 사는 사람들이 대체 왜 이 밤중에 좁고 구불구불한 흙길을 뚫고 극한의 공포를 느끼러 가는 걸까요? 이게 바로 우리의 해마가 얼마나 예측 불가능한 자극에 굶주려 있는지 보여주는 아주 날것의 증거입니다. 현대인들은 모든 것이 매끄럽게 통제된 하이퍼 리얼리티 속에 살고 있잖아요. 되게 안전하지만 너무 지루하죠. 그러면서 해마의 시냅스는 점점 끊어지고 있고요. 새벽 1시에 서늘한 안개, 한 치 앞도 보이지 않는 어둠, 언제 무언가 탁 튀어나올지 모르는 신경의 곤두섬. 사람들은 그 잃어버린 생명력, 즉 내가 살아있다는 강렬한 생물학적 감각을 다시 되찾기 위해서 기꺼이 그 압도적인 불편함과 공포를 스스로 자처하는 겁니다. 그래서 예산시 입장에서는 놀라서 당연히 야간 출입을 전면 통제해버렸습니다. 행정적으로는 뭐 안전사고나 쓰레기 문제가 뻔하니까요. 근데 교수님과 학생들의 접근법은 아예 차원이 달랐습니다. 이걸 단순히 골칫거리로 보고 막 철조망을 칠 게 아니라 스마트 스토어 같은 플랫폼에 정식으로 다 올려서 수요를 통제하고 관리하는 K-메디얼 상품으로 론칭해야 한다고 분석했어요. 이름도 되게 멋집니다. 살목지 미드나잇 뉴로그릿 테라피. 야, 이거 단순한 담력 시험이 아니라 과학적 웰니스로 완전히 격상시키는 작업이네요. 살목지에 들어가기 전에 뇌파 센서를 달아서 자신의 불안 수치를 데이터로 다 확인하게 하는 겁니다. 그리고 그 압도적인 어둠과 공포를 오롯이 통과해 나온 뒤에 다시 뇌파를 측정하는 거죠. 거대한 스트레스를 극복하고 생존해냈다는 깊은 안도감, 폭발적으로 쏟아지는 도파민, 그리고 이완을 보여주는 알파파, 내면의 회복 탄력성인 그릿이 뇌파 데이터로 눈앞에 탁 증명되는 순간인 겁니다. 방금 말씀하신 그 과정에서 오늘 딥다이브의 핵심 이론 중 하나인 컨텍스트 가든, 즉 맥락 정원 공식이 완성됩니다. S, O, T, E라는 네 가지 요소의 화학적 결합인데요. 여기서 공간인 S는 칠흑 같은 저수지, 대상인 O는 나를 조여오는 공포와 그 속의 나 자신, 시간인 T는 가장 취약해지는 새벽 1시, 그리고 감정인 E는 극도의 긴장 후 찾아오는 짜릿한 안도감과 성취감입니다. 네, 이 뇌과학적 메커니즘을 제대로 이해하는 게 정말 중요합니다. 인간의 뇌는 극도의 감정이 동반될 때 도파민이나 아드레날린 같은 신경 전달 물질을 막 뿜어내거든요. 이 물질들이 일종의 아주 강력한 접착제 역할을 해서 그 순간의 공간, 대상, 시간을 뇌의 해마에 영원히 지워지지 않은 고유한 지도로 확 각인시켜버리는 겁니다. 영원히 각인되는군요. 네, 에피소드가 그냥 스쳐 지나가는 기억이라면 이 SOT가 폭발적으로 결합된 컨텍스트 가드는 그 누구도 빼앗아갈 수 없는 나만의 아주 단단한 대서사시, 즉 내러티브로 영구 저장되는 것이죠. 와, 내러티브로 영구 저장된다? 그래서 이게 우리한텐 대체 무슨 의미가 있는 걸까요? 이 시간을 함께 하시는 여러분 중 대부분은 여행 기획자가 아닐 겁니다. 하지만 우리 모두는 각자의 일상이라는 거대한 플랫폼 안에서 매일 무언가를 기획하고 선택해야 하잖아요. AI와 알고리즘이 막 떠먹여주는 편리하고 평면적인 세계에 뇌를 맡긴 채 선조체만 굴리며 살 것인가? 아니면 기꺼이 낯선 자극과 의도된 불편함 속으로 걸어 들어가 내 해마를 깨우고 나만의 입체적인 맥락 정원을 가꾸는 정원사가 될 것인가? 이 질문은 사실 우리 삶 전체를 관통하고 있습니다. 미래의 관광 비즈니스, 나아가서 우리가 경험을 소비하는 모든 방식이 지금 새롭게 정의되고 있습니다. 단순히 그냥 장소를 옮겨 다니면서 풍경을 배경으로 예쁜 사진을 찍는 건 이제 구시대의 유물이 될 겁니다.
낯선 곳에서 길을 잃고 스스로 문제를 해결하며 신경 가소성을 회복하는 고도의 뇌 훈련, 그리고 이 투쟁과 치유의 과정을 과학적 데이터로 확실히 증명해서 절대 변하지 않는 플랫폼에 올려놓는 것. 인간의 아날로그적 고뇌가 30%의 향신료가 되어서 70%의 기술을 지배하는 것. 이것이 우리 앞에 다가온 K-메디웰 산업의 진짜 가치이자 창직의 핵심입니다. 여러분, 처음에 제가 병원의 엑스레이 기계 이야기로 시작했던 거 혹시 기억하시나요? 뼈가 부러진 걸 보여주던 그 물리적인 엑스레이처럼 이제 우리는 뇌파 데이터와 스마트 플랫폼이라는 완전히 새로운 엑스레이를 통해서 우리의 마음이 회복되고 뇌가 진화하는 과정을 두 눈으로 직접 보고 증명할 수 있는 놀라운 시대의 초입에 딱 서 있습니다. 네, 정말 설레는 시대죠. 자, 여기서 여러분의 해마를 향해서 마지막으로 되게 도발적인 질문을 하나 던져보고 싶습니다. 우리의 뇌가 쪼그라들지 않고 창조적으로 진화하기 위해서, 그리고 나만의 컨텍스트 가든에 씨앗을 뿌리기 위해 의도된 불편함과 길 잃기가 이토록 필수적이라면 당장 내일 아침 출근길 혹은 퇴근길에서 잠들어 있는 여러분의 뇌를 강렬하게 깨우기 위해 어떤 인위적인 불편함을 스스로에게 선물하시겠습니까? 매일 보던 내비게이션의 전원을 과감히 탁 끄고 한 번도 가보지 않은 되게 복잡한 골목으로 운전대를 돌려보시겠습니까? 아니면 스마트폰을 가방 깊숙이 넣어두고 낯선 소도시의 여행자처럼 우리 동네의 모퉁이를 무작정 한번 걸어보시겠습니까? 효율성과 편리함이 여러분의 뇌를 잠재우려고 할 때 기꺼이 낯선 곳에서 헤매는 그 용기를 내시길 바랍니다. 여러분의 일상 속에 거칠지만 생명력 넘치는 여러분만의 아주 아름다운 맥락 정원이 피어나길 진심으로 응원하겠습니다. 오늘 우리의 깊은 탐구는 여기까지입니다. 함께 해주셔서 감사합니다.